這應君尪仔頭遮媠，你有想講予試看覓番梨花無？欸，哥，我記君啊，你拍倒來欲創啥啦？你愛做四金蓮呢？阿君啊，啊你咧？我咧學寫劇本啊，而且阮媽媽無歹角色予我。歌戲的本質佮重點一定愛保留，啊無就無成歌戲。媽，我已經決定無欲出國讀冊啊。你這少年人按呢啊？本來講好今仔日愛共進前徛的費哦算算走啦。欸，阿君，我出班啊，毋過你彼當陣出班一定是有不得已的苦衷。你是按怎欲替彼種袂做的人去做戲啊？閣帶餅做遐去，你是頭殼歹去哦？阿嬤，養遮久攏無來厝裡行行咧。阿嬤，桂英姊也較 OK，攏足無閒的啦。來啦！老婆，內湖啊。